นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านเจ้าสำนัก และก็ท่านผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยม ท่านสาธุชนตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำ ได้ยินได้ฟังแล้วก็นำไปเป๋นข้อพินิจพิจารณา เป๋นประทีปธรรมนำจีวิตของเฮาต้านตังหลาย ฉะนั้น น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ก็พึงตั้งอกตั้งใจ๋ ฟังยอขันแก้วห้าโกฏากเป๋นลำดับไปเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใดต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อันมีญาณปัญญาหาตี้สุดบ่ได้ นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร นั่งเหนือแท่นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐนั้นผจญแป๊สงครามอย่างใหญ่ยังพญามาร กับตังเสนาริพลมารก็ได้เถิงแล้วยังพญา สัพพัญญูตญาณตรัสฮู้ไยยธรรมตังมวล อันว่าผู้ข้าก็นบน้อมไหว้ ด้วยกายวจีมโนยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามรรคธรรมอันใดอันประกอบด้วยองค์แปดประก๋านนั้น มีสัมมาทิฏฐิเป๋นต้น นั้นเป๋นหนตางหนีไก๋จากบาป อันเป๋นหนตางเส้นซื่อ บ่คดบ่เลี้ยว เพื่อเข้าสู่นิพพาน อันป๊นจากทุกข์ในวัฏสงสารแห่งคนตังหลายก็มีแล อันว่ามรรคธรรมอันนี้ อันกระทำหื้อบาประงับดับหาย อันมีนัยยะอันควรจักฮู้จักหันยากนัก นำสัตว์หื้อออกจากวัฏสงสารก็มีแล อันว่าผู้ข้าก็นบน้อมไหว้ด้วยกายวจีมโนยังพระสัทธรรมเจ้านั้นแล อันว่าพระสังฆเจ้าหมู่ใดอันบริสุทธิ์จากบาป อันควรฮับเอาตานอันผาเสริฐแห่งคนและเตวดาตังหลาย อันมีอินทรีย์ตังหกระงับดีนัก อันมีมละคือกิเลสละได้เสียแล้ว อันหาอาสวะธรรมบ่ได้ อันได้เถิงแล้วยังความสำริดดีบรมวร ด้วยหมู่คุณตังหลายอันมากก็มีแล อันว่าผู้ข้าก็นบน้อมไหว้ด้วยกายวจีมโน ซึ่งพระสังฆเจ้านั้นแล อันว่าผู้ข้าก็นบน้อมไหว้ยังพระพุทธเจ้าต๋นตรัสฮู้ไยยธรรมตังมวล อันมีคุณปานดั่งน้ำมหาสมุทร อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสัทธรรมเจ้า อันพระพุทธเจ้าหากเตสนา อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสังฆเจ้า มีเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อันว่าผู้ข้าก็นบน้อมไหว้ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานทายกา อันสำแดงของแห่งนิพพาน อันว่าขีญาอันได้ปู๋จายังพระพุทธเจ้าต๋น มีเตจาอานุภาวะอันมาก อันว่าขีญาอันได้ปู๋จายังพระสัทธรรมเจ้า อันพระพุทธเจ้าหากเตสนาอันว่า กิริยาอันใดปู๋จายังพระสัทธรรมเจ้ามีผญาอันมาก อันว่ากิริยาอันใดปู๋จายังพระสังฆเจ้ามีโภคาสัมปติ เข้าของอันมากก็มีแล อันว่าผู้ข้าก็นบ อันว่าพระสังฆเจ้า อันว่ากิริยาอันใดปู๋จายังพระสังฆเจ้ามีโภคาสัมปติ เข้าของอันมากก็มีแล อันว่าผู้ข้าตังหลายก็จุ่งจะได้ยังกิริยาอันหันยังพระพุทธเจ้าต๋นจื้อเมตไตยะ อันคนและเตวดาตังหลายหากปู๋จาบ่เกิดมาเตื้อตราบใด อันว่าผู้ข้าตังหลาย แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ ในวัฏสงสารก็จุ่งจะได้เถิง คือว่าขออย่าได้เกิดในอบายทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉานตราบใด ด้วยกรรมอันใดปู๋จาคารวะโดยธูป โดยเตียน ข้าวตอกดอกไม้อันนี้เต๊อะ จุ่งเป๋นปัจจัยก้ำจูหื้อได้นิพพาน จุ่งมีแก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญูตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะรายโย วินัสสันตุโน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถาเทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะขันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะขันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโต ปะปะกะโห ตุสุปิณัง อะขันตัง สังฆานุภาเวนะ วินาสะเมนตุ กะระณียะมัตถะกุสะเลนะ ยันตัง สันตัง ปะทัง อะภิสะเมจจะ สะโก อุชุ จะ สุหุชุ จะ สุวะโจ จะ สะมุตุ อะนะติมานี สันตุสสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สัลละมุขะวุตติ สันตินทะริโย จะ นิปะโก จะ อัปปะกัปโป กุเรสุ อะนะนุขิโต นะจะ คุตัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปะวัตถะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ เย เกจิ ปะนะ ภูตา ติตัสสะ วะ ถะวะระวะ อะนะวะเสสะ ทีฆะ วะ เย มะหันตา วะ มัชฌิมา รัสสะกา อะนุกาตุรา ท Tiṭṭhā vā ye ca aṭṭhitā ye ca dūre vasanti avidūre bhūtā vā sambhavesī vā sabbe sattā bhavantu sukhitattā. Na paro paraṃ nikubbetha nātimaññetha katthaci naṃ kiñci byārosanā paṭighasaññā nāññamaññassa dukkhamiccheyya. Mātā yathā niyaṃ puttaṃ āyusā ekaputtamanurakkhe evampi sabbabhūtesu mānasambhāvaye aparimāṇaṃ. Mettañca sabbalokasmiṃ mānasambhāvaye aparimāṇaṃ uddhaṃ adho ca tiriyañca asambādhaṃ averaṃ asapattaṃ. Tiṭṭhañcaraṃ nisinno vā sayāno vā yāvatassa vigatamiddho etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno kāmesu vineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettasuttaṃ. Virūpakkhehi me mettaṃ mettaṃ erāpathehi me chabyāputtehi me mettaṃ mettaṃ kaṇhakotamakehi ca apādakehi me mettaṃ mettaṃ dipādakehi me catuppadehi me mettaṃ mettaṃ bahuppadehi me mā maṃ apādako hiṃsi mā maṃ hiṃsi dipādako mā maṃ catuppado hiṃsi mā maṃ hiṃsi bahuppado. Sabbe sattā sabbe pāṇā sabbe bhūtā ca kevalā sabbe bhadrāni passantu mā kiñci pāpamāgamā. Appamāṇo buddho appamāṇo dhammo appamāṇo saṅgho pamāṇavantāni siriṃsapāni ahi vicchikā satapadī uṇṇānābhī sarabū mūsikā. Katā me rakkhā katā me parittā paṭikkamantu bhūtāni sohaṃ namo bhagavato namo sattannaṃ sammāsambuddhānaṃ. Khandhaparittaṃ. Evaṃ me sutaṃ. Ekaṃ samayaṃ bhagavā sāvatthiyaṃ viharati jetavane anāthapiṇḍikassa ārāme. Tatra kho bhagavā bhikkhū āmantesi bhikkhavoti. Bhadanteti te bhikkhū bhagavato paccassosuṃ. Bhagavā etadavoca. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ekādasānisaṃsā pāṭikaṅkhā. Katame 11? Sukhaṃ supati, sukhaṃ paṭibujjhati, na pāpakaṃ supinaṃ passati, manussānaṃ piyo hoti, amanussānaṃ piyo hoti, devatā rakkhanti, nāssa aggi vā visaṃ vā satthaṃ vā kamati, tuvaṭaṃ cittaṃ samādhiyati, mukhavaṇṇo vippasīdati, asammūḷho kālaṃ karoti, uttariṃ appaṭivijjhanto brahmalokūpago hoti. Mettāya bhikkhave cetovimuttiyā āsevitāya bhāvitāya bahulīkatāya yānīkatāya vatthukatāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhāti. Idamavoca bhagavā. Attamanā te bhikkhū bhagavato bhāsitaṃ abhinandunti. Ahaṃ sukhito homi, ahaṃ avero homi, ahaṃ abyāpajjho homi, ahaṃ anīgho homi, ahaṃ sukhī attānaṃ pariharāmi. Tassa suddissa sabbe sattā averā hontu, abyāpajjhā hontu, anīghā hontu, sukhī attānaṃ pariharantu. เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสวดสังวาสสวดสาธยายพุทธคุณธรรมคุณ ต่อไปก็ตั้งสัจจะอธิษฐานเน่อ ยังปุญญัง อันว่าบุญอันใด อัมหากัง แห่งผู้ข้าตังหลาย กัตวา อันได้กระทำบำเพ็งแล้ว ทานะมะยังวา อันได้หื้อตานก็ดี สีละมะยังวา อันได้ฮักษาศีลก็ดี ภาวนามะยังวา อันได้จ๋ำเริญภาวนาก็ดี นิพพานะปัจจโย ขอจงหื้อเป๋นปัจจัย ค้ำจูหื้อผู้ข้าตังหลาย พลันได้ไปฮอด เวียงแก้วยอดมหาเนรปาน อันเสี้ยงไปแห่งกิเลส ธรรมตังหลายจุผู้จุคนนั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ เอาละ ศรัทธาญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสวดพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นมงคลกับหู กับตั๋ว กับต๋นเฮาต้านตังหลาย ตังนี้ตังนั้นก็ถือว่า บุญกุศลจากก๋านฟังน้ำฟังธรรมก็เป๋นอาหารส่วนนึ่ง ตี้ทำหื้อเฮาต้านตังหลายได้ฮู้ ได้เข้าใจ๋ และก็นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊เดินทางจีวิตของเฮาต้านตังหลายเป๋นลำดับไป ก๋านอานิสงส์แห่งก๋านฟังธรรม ก็ถือว่าเป๋นสิ่งตี้เฮาควรจะทำความเข้าใจ๋หรือทำความในสิ่งก๋านตี้ฟังธรรมจากครูบาอาจ๋ารย์ต้านเจ้า หรืออาจจะอ่านหนังสือ ก็เป๋นก๋านฟังธรรมเหมือนกั๋น มีพระบาลีรับรองว่า อิทะโมทะติ เปจจะโมทะติ กะตะปุญโญ อุภยัตถะโมทะติ โสโมทะติ โสปะโมทะติ ทิสวากัมมะวิสุทธิมัตตโน อานิสงส์แห่งก๋านฟังธรรม พระพุทธเจ้าประทับอยู่ตี้เมืองเชตวันมหาวิหาร กรุงสาวัตถี ครั้งกระนั้นพระนันทกะเถระได้แสดงธรรมหื้อภิกษุตังหลาย ผู้อุปถัมภ์อุปัฏฐากศาลา พอเถิงเวลาอันสมควร พระพุทธเจ้าเสด็จออกจากตี้อันสงัดแล้ว ได้ประทับยืนอยู่ตี้ซุ้มประตู๋ภายนอกแห่งอุปัฏฐานศาลา ทรงรอหื้อจบก๋านแสดงธรรมก่อน ครั้นจบแสดงธรรมแล้ว จึงกระแอมกระไอ เคาะประตู๋เบาๆ ภิกษุเหล่านั้นก็เปิดประตู๋ถวาย พระผู้มีพระภาคเจ้า พระองค์เสด็จเข้าไปประทับนั่งแล้วตรัสแก่พระนันทกะว่า ท่านอานันทกะเหย ธรรมปริญญานี้เธอได้แสดงหื้อภิกษุตังหลายฟังเมินแล้ว เฮาได้ยืนฟังอยู่ตี้ซุ้มประตู๋ภายนอก เพื่อรอหื้อจบก๋านแสดงธรรม เมื่อพระองค์ตรัสอย่างนี้ พระนันทกะเถระก็ฮู้สึกหวาดหวั่นหวาดสะดุ้งกั๋ว ได้กราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ข้าพระพุทธเจ้าบ่ฮู้เลยว่าพระองค์ทรงยืนอยู่ตี้ซุ้มประตู๋ภายนอก ถ้าข้าพระองค์คงจะแสดงธรรมไปเท่านี้ เมื่อพระนันทกะกราบทูลอย่างนี้แล้ว พระพุทธเจ้าจึงตรัสว่า ดีละ ดีละ ท่านนันทกะเหย ก๋านตี้เธอได้แสดงธรรมหื้อภิกษุตังหลายฟังเนี้ย เป๋นก๋านดีแล้ว เพราะผู้ประชุมกั๋นจะต้องมีก๋านทำสองอย่าง คือก๋านแสดงธรรมหรือก๋านนิ่ง อย่างพระอริยะ อย่างใดอย่างนึ่งจะเป๋นก๋านดี นี่แหละนันทกะ ภิกษุผู้มีศรัทธา แต่บ่มีศีล ก็ยังบ่ครบองค์ ต้องทำหื้อครบองค์ คือทำหื้อมีตึงศรัทธาและศีล เมื่อมีศรัทธามีศีลแล้ว เรียกว่าครบองค์ ภิกษุผู้มีศรัทธามีศีล ยังบ่ได้เจโตสมาธิ ก็ยังบ่ครบองค์ ต่อเมื่อได้เจโตสมาธิจึงครบองค์ ภิกษุผู้มีศรัทธามีศีล มีเจโตสมาธิ แต่ยังขาดบ่ได้อภิปัญญา ธรรมวิปัสสนา ก็ยังบ่ครบองค์ เปรียบเหมือนสัตว์สองเท้าสี่เท้า ซึ่งมีแต่เท้าข้างเดียวเท่านั้น ต้องทำหื้อครบองค์ก็คือ ต้องทำหื้อมีทั้งศรัทธา มีศีล มีทั้งเจโตสมาธิ ทั้งอภิญญา ธรรมวิปัสสนา มีทั้งศรัทธา ทั้งศีล ทั้งเจโตสมาธิ ทั้งอธิปัญญา ธรรมวิปัสสนาจึงจะครบองค์ พุทธเจ้าเสด็จลุกเข้าไปสู่วิหาร บ่เมินนันทกะก็บอกภิกษุตังหลายว่า ท่านตังหลาย บัดนี้สมเด็จพระผู้มีพระภาคเจ้าทรงประกาศ พรหมจรรย์อันบริสุทธิ์บริบูรณ์สิ้นเชิงด้วยบททั้งสี่ แล้วเสด็จเข้าสู่พระวิหาร ดังตี้ท่านตังหลายได้ฟังได้หันแล้ว เนี้ย นี่แหละท่านตังหลาย ก๋านฟังธรรมต๋ามเวลา ก๋านสนทนาธรรมต๋ามเวลา ย่อมมีอานิสงส์ห้าประก๋านตวยกั๋น คือภิกษุแสดงธรรมซึ่งมีคุณงามความดีในเบื้องต้น ท่ามกลาง ที่สุด ประกาศพรหมจรรย์อันบริสุทธิ์ บริบูรณ์สิ้นเชิง พร้อมทั้งอรรถ พร้อมทั้งพยัญชนะมีอยู่ ภิกษุนั้นแสดงธรรมซึ่งมีคุณความดีในเบื้องต้น ท่ามกลาง ที่สุด ประกาศพรหมจรรย์อันบริสุทธิ์ บริบูรณ์สิ้นเชิง พร้อมทั้งอรรถะและพยัญชนะด้วยประก๋านใดๆ ก็เป๋นตี้รักตี้ชอบใจ๋ตี้เคารพยกย่องของศาสดาด้วยประก๋านนั้นๆ อันเนี้ยเป๋นอานิสงส์ข้อตี้นึ่ง ในก๋านฟังธรรมต๋ามกาลเวลา เวลาสนทนาธรรมต๋ามกาลเวลา เฮาตังหลาย มีภิกษุแสดงธรรมอันดีในเบื้องต้น ท่ามกลาง ในตี้สุด ประกาศพรหมจรรย์อันบริสุทธิ์บริบูรณ์สิ้นเชิง พร้อมทั้งอรรถพยัญชนะ ภิกษุตังหลายฟัง ภิกษุนั้นจักแสดงธรรมอันดีในเบื้องต้น ท่ามกลาง และที่สุด ประกาศพรหมจรรย์อันบริสุทธิ์บริบูรณ์สิ้นเชิง พร้อมทั้งอรรถะ พร้อมทั้งพยัญชนะ หื้อภิกษุตังหลายฟังอย่างใดอย่างใด ภิกษุนั้นก็หื้อความเข้าใจ๋ในอรรถในธรรมอย่างลึกซึ้ง อันนี้เป๋นอานิสงส์ข้อตี้สอง ในก๋านฟังธรรมต๋ามกาลเวลา เฮาต้านตังหลายย่อมมีภิกษุแสดงธรรมซึ่งมีคุณงามความดีในเบื้องต้น ท่ามกลาง และที่สุด พร้อมทั้งอรรถ พร้อมทั้งพยัญชนะ ภิกษุตังหลายฟังอย่างใดอย่างใด ภิกษุนั้นๆ ก็หันตลอดด้วยปัญญา ซึ่งมีบทลึกซึ้ง ต้านตังหลาย คือย่อมมีภิกษุแสดงธรรมดีในเบื้องต้น ท่ามกลาง และที่สุด ในเรื่องนี้จี้หันว่าพระพุทธเจ้านั้นยังได้ทรงเคารพธรรมเป๋นอย่างยิ่ง หากเป๋นคนเฮาธรรมดาก็จักบ่ยืนฟังธรรมอยู่ตลอดระยะเวลาอันยาวเมินได้ เว้นแต่ผู้เลื่อมใสอย่างจริงจังในธรรมะ เหมือนกับพระเถระบางรูปเนาะ เหมือนพระเถระบางรูป สำหรับคนตี้ก็ยังบ่สามารถยืนฟังธรรมได้เมินๆ หรือนั่งฟังธรรมได้เมินๆ นั้นยังบ่ค่อยปรากฏมี เพราะเหตุความเลื่อมใสยิ่งในพระธรรมบ่มีวัน ความยินดีในธรรมนี้แล้ว ความเคารพยิ่งในพระธรรมยังบ่มี อันบุคคลมีความเลื่อมใสยิ่งในพระธรรม มีความยินดียิ่งในพระธรรม มีความเคารพยิ่งในพระธรรม ก็ย่อมตี้จะนำตนหื้อหลุดป๊นจากความมืดในโมหะ ความมืดคืออวิชชา ได้เป๋นแม่แท้ จึงขอหื้อต้านตังหลายได้ดังจิตหื้อเลื่อมใสในพระธรรม ยังจิตยินดีในพระธรรม ยังจิตหื้อเคารพยิ่งในพระธรรม เพื่อตนหื้อข้ามป๊นห้วงทะเลมหาสมุทร คือวัฏสงสาร ดังตี้ได้กล่าวมาเนี้ย ประก๋านต่อมานะ พระพุทธเจ้าของเฮาได้ทรงแสดงอานิสงส์สี่แห่งก๋านฟังธรรมไว้ว่า ภิกษุตังหลาย เมื่อคนฟังธรรมจ๋นชินหู เล่าเรียนจ๋นคล่องปาก คติธรรมจะจ๋นคล่องใจ๋ กึ๊ดธรรมะจ๋นคล่องใจ๋ ดีใจ๋ความธรรมะจ๋นแตกฉาน สมหวัง ต้องหวังได้อานิสงส์สี่ประก๋าน ถ้าจะถามว่าอานิสงส์สี่ประก๋านแห่งก๋านฟังธรรมนั้นน่ะ มีอะหยังพ่อง นึ่ง ดูก่อนภิกษุตังหลาย ภิกษุในพระธรรมวินัยย่อมได้เล่าเรียน สุตตะ ไวยะ ไวยากรณะ เป๋นต้น ธรรมเหล่านั้นก็ชินหูของผู้นั้น ผู้นั้นได้ฟังธรรมเหล่านั้นจ๋นชินหู เล่าเรียนธรรมนั้นจ๋นคล่องปาก เพ่งธรรมเหล่านั้นจ๋นคล่องใจ๋ ดีใจ๋ความเหล่านั้นจ๋นแตก เมื่อภิกษุนั้นมีสติหลง ทำกาลกิริยาลงแล้วเข้าถึงเทพนิกายอันนึ่ง เมื่อเขาอยู่ตี้สุขในเทพนิยายนั้น บทธรรมตังหลายย่อมปรากฏแก่เขา ถึงสติของเขาจะชักช้า แต่เมื่อเกิดสติแล้ว เขาก็ย่อมได้ธรรมวิเศษโดยเร็วพลัน อันนี้เป๋นอานิสงส์ข้อตี้นึ่ง ภิกษุตังหลาย เจ้าในพระธรรมวินัยนี้ ฮ่ำเฮียนเขียน ช่ำชองคล่องปาก ดีใจ๋ ได้ตี๋ใจ๋ความธรรมะแตก เมื่อภิกษุเหล่านั้นล้มหายต๋ายจากมรณภาพพลัดพรากไปแล้ว ย่อมเข้าเถิงเทพนิกายอันใดอันนึ่ง เวลาเข้าสู่ในสุข เป๋นสุขในเทพนิกายนั้น บทธรรมตังหลายย่อมบ่ปรากฏแก่เขา ก็แต่ว่ามีภิกษุผู้มีฤทธิ์ ผู้ชำนาญทางจิตใจ๋ ไปแสดงธรรมในเทพบริษัท เขาย่อมกึ๊ดได้ว่า อันนี้แหละคือธรรมวินัย ตี้เฮาเกยประพฤติปฏิบัติพรหมจรรย์มาแต่ก่อน สติสัมปชัญญะจะจ๊า แต่ก็ได้สำเร็จในธรรมวิเศษโดยเร็วพลันในเมื่อสติเกิด ดูก่อนภิกษุตังหลาย บุรุษผู้ฉลาดในเสียงกลอง ซึ่งเดินทางมาไก๋ เมื่อได้ฟังเสียงกลอง เขาย่อมได้เคลือบแคลงสงสัยว่าเป๋นเสียงกลองใช่หรือไม่ เขาย่อมแน่ใจ๋ทีเดียวว่าเป๋นเสียงกลองฉันใด ภิกษุผู้ได้เล่าเรียนธรรมจ๋นชินปาก โดยชินหูคล่องปากคล่องใจ๋ ดีใจ๋ ตี๋ใจ๋ความแตกแล้วยก แล้วขึ้นไปในเทพนิกายอันนึ่ง เวลาฟังธรรมะของภิกษุผู้มีฤทธิ์ ผู้ชำนาญทางจิตใจ๋ ตี้เป๋นประชุมเทพ เขาย่อมนึกได้ว่าอันนี้แหละเป๋นธรรมเนียมวินัยตี้เฮาได้เคยประพฤติมาก่อน เถิงสติเขาจะเกิดจ๊า แต่เมื่อเกิดสติก็ได้เป๋นธรรมวิเศษโดยเร็วพลัน เป๋นต้น เป๋นข้อตี้สอง ข้อตี้สามก็คือ ภิกษุในธรรมวินัยนี้ เรียนคล่องสาธยายสุตตะ ไคยะ ไวยากรณะ คาถา อุทาน อิติวุตตกะ ชาดก เป๋นต้น มีความเข้าใจ๋ช่ำชองคล่องปาก มีสติ เวลาเขามีสติหลงทำกาลกิริยาลง ย่อมเข้าเถิงเทพนิกายอันใดอันนึ่งอย่างบ่เก้อเขินเนาะ เวลาเขามีสติหลงทำกาลกิริยาลง ย่อมเข้าเถิงเทพนิกายอันใดอันนึ่ง เวลาเขาอยู่เป๋นสุขในเทพนิกายนั้น บทธรรมย่อมปรากฏแก่เขา ทั้งภิกษุผู้มีฤทธิ์ ผู้ชำนาญทางจิต ก็บ่ได้แสดงธรรมในเทพบริษัท แต่มีเทพบุตรได้แสดงธรรมในเทพบริษัท เช่นนี้แล้วก็ถือว่าได้ประพฤติธรรมมาแต่ก่อน เมื่อเกิดเป๋นธรรมวินัยแล้วก็เป๋นผู้ฉลาดในเสียงสังข์ เดินทางไก๋พอได้ยินเสียงสังข์ ก็บ่เคลือบแคลงสงสัยว่าเป๋นเสียงสังข์หรือไม่ใช่ เขาแน่ใจ๋ทีเดียวว่าเสียงสังข์ ฉะนั้น อันนี้เป๋นอานิสงส์ข้อตี้สาม ข้อตี้สี่ก็ภิกษุตังหลายในธรรมวินัยนี้เล่าเรียนเขียนอ่าน หื้อชำนองคล่องปาก บ่ได้หลงเพิงเผิดพลั้งพลาด ในเล่าเรียนแล้วมีความแตก จ๋นตี๋ความใจ๋ความจ๋นแตก เวลาเขามีสติหลง ทำกาลกิริยาลง ย่อมเข้าเถิงเทพนิกายอันใดอันนึ่ง เวลาเขาอยู่ในเทพนิกาย บทธรรมตังหลายย่อมปรากฏแก่เขา ภิกษุผู้มีฤทธิ์ ผู้ชำนาญทางจิต ก็บ่ได้แสดงธรรมในเทพนิยาย นี่ก็แสดงว่าเขาก็ตอบว่าระลึกเถิงอยู่เสมอ สติเกิดขึ้นได้ก็ธรรมวิเศษโดยเร็วพลัน ข้อนี้เปรียบเหมือนสองสหายตี้เป๋นเปื้อนเล่นฝุ่นด้วยกั๋น ต้องจากกั๋นไปเมินแสนเมิน มาพบกั๋นในตี้ใดตี้นึ่ง ระลึกเถิงความนึกเถิงเบื้องหลัง ฉะนั้น อันนี้เป๋นอานิสงส์สี่ข้อ ฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย อานิสงส์แห่งก๋านฟังธรรมนะ ก็เป๋นธรรมตี้ได้เอามาอู้เอิ้นเจริญปอน เป๋นบรรทัดฐานแห่งก๋านฟังน้ำฟังธรรม จะได้ฟังนัก จะได้ฟังน้อย ก็ขอหื้อได้ฟังต๋ามสมควรแก่โอกาสจังหวะเวลา ทั้งนี้ทั้งนั้นก็ถือว่าเป๋นอัตถสาระตี้เฮาใส่ใจ๋สนใจ๋ ตั้งใจ๋ตี้จะนำเอาอัตถสาระเหล่านี้ มาเป๋นบรรทัดฐานแห่งก๋านเดินทางชีวิตของเฮาต้านตังหลาย แต่ละคนแต่ละท่าน เมื่อเฮาต้านตังหลายฮู้เข้าใจ๋แล้วก็พยายามทำชีวิตหื้อมีค่านะ ทำชีวิตหื้อมีค่า มีค่าอย่างใด ชีวิตคือความเป๋นอยู่เนาะ หมายเถิงช่วงเวลาตั้งแต่เกิดจ๋นต๋าย ถ้านึกเถิงความเป๋นอยู่ของมนุษย์และสัตว์ จะมีความเป๋นอยู่เหมือนกั๋น เพราะฉะนั้น ในโอกาสตี้เฮาต้านตังหลายจะได้สร้างสิ่งต่างๆ เหล่านี้หื้อมีความอาหารตางก๋าย ต้องก๋านพักผ่อนนอนหลับ สืบพันธุ์ ความกั๋วสะดุ้ง ประหวาดผวา สิ่งตี้ทำหื้อมนุษย์และสัตว์ต่างกั๋นก็คือ คุณธรรม สติปัญญาเนาะ สติปัญญา หมายเถิงความฮู้สึกผิดชอบชั่วดี สิ่งใดควรทำ สิ่งใดบ่ควรทำเนาะ สัตว์จะมีความฮู้สึกตี้แคบ อยู่ในวงจ๋ำกัด มนุษย์จะมีความฮู้สึกรับผิดชอบชั่วดี สิ่งใดควรทำ สิ่งใดบ่ควรทำ กว้างขวางยาวไก๋ยิ่งกว่าสัตว์ ตั๋วอย่างเช่น สุนัขหรือหมา มันหื้อกำเนิดลูกหื้อความฮัก ความหวงแหน บ่กี่เดือน จากนั้นแม่ก็ลืมลูก ลูกก็ลืมแม่ บ่ฮู้ว่าใผเป๋นใผ ใผเป๋นแม่ แต่มีความสัมพันธ์กั๋นของมนุษย์ มีความต่อเนื่องผูกพันกั๋นโดยไม่ขาดสาย ความเป๋นญาติ ความเป๋นมิตร จะมีต่อเนื่องอันอยู่ตลอดเวลา แม้จะต๋ายจากกั๋นไปแล้ว ความฮัก ความเคารพนับถือ ยังคงอยู่ เช่น ก๋านทำบุญอุทิศหื้อต๋ามวาระ 7 วัน 50 วัน 100 วัน ครบรอบวันต๋าย ครบรอบวันเกิด แล้วแต่เนาะ คุณธรรมดังกล่าวเรียกว่ากตัญญูกตเวทิตา ชีวิตจะมีค่าเพราะทำเวลาหื้อมีคุณ หมายความว่าคุณค่าของชีวิตอยู่กับเวลา เวลาหมายถึงวัน เดือน ปี๋ ตี้ผูกพันกับชีวิต เช่น ตะวา วันนี้ วันพูก วันฮือ นะ ผู้ใดตี้สามารถทำตะวาหื้อผ่านไป วันนี้มาถึง พรุ่งนี้จะตวยมา หื้อเกิดประโยชน์ บ่ป่อยหื้อวันวานตะวา วันนี้และพรุ่งนี้ล่วงเลยไปโดยไร้ค่า ชื่อว่าทำเวลาให้มีคุณ ทำอย่างใดเฮาเวลาถึงจะมีคุณ คำตอบก็คืออดีตจะหมดจด อนาคตจะหมดใส ต้องแก้ไขที่ปัจจุบัน ก็หมายความว่าการกระทำในปัจจุบัน คือกิจกรรมใดที่เฮากำลังจะกระทำอยู่ ในขณะนี้ วันนี้ เดือนนี้ มันจะมีผลผ่านไปเป็นอดีต วันนี้เฮานึกถึงอดีตที่ผ่านไปเมื่อตะวา เฮาก็ปอใจ๋ เมื่อตะวานี้เฮาทำไว้ดีแล้ว บ่เสียใจ๋ บ่เศร้าใจ๋ ก็เป็นอนาคตที่หมดจด เมื่อปัจจุบันอนาคต เมื่อปัจจุบัน เป็นเมื่อปัจจุบันขณะเนี้ย ตะวา วันนี้เฮาทำกรรมดีไว้ อนาคต วันพูก เดือนหน้า ปี๋หน้า ก็จะสดใส คือจะบ่หวาดหวั่น วิตกกังวล จักมีแต่ความอุ่นก๋ายสบายจิต อุ่นก๋ายสบายใจ๋ กับตั๋วกับต๋นเฮานั่นแหละ เปรียบเหมือนคนที่ทำงาน เก็บเงินเก็บทองใจ๊จ่าย นึกถึงอนาคตที่จะต้องจ่ายเงิน ก็มีความสบายใจ๋ หายห่วง ชีวิตก็มีความสุข หรือเปรียบเหมือนคนที่จะเดินทางไกล ถ้าก่อนจะออกเดินทางได้เตรียมตั๋วไว้พร้อม มีเสื้อผ้าอาหาร มีเงินทองไว้สำหรับใจ๊จ่าย ก้าตี้พัก ก้าพาหนะ พร้อมจะออกเดินทางด้วยความสะดวกใจ๋ เมื่อมีปัญหาเกิดขึ้นในระหว่างการเดินทาง ก็แก้ปัญหาลุล่วงไปได้ทุก ไปได้บ่ตุ๊กข์เดือดร้อนทรมานใจ๋ คนที่บ่ฮักษาเวลา คือคนฆ่าตั๋วเก่า คนที่ฆ่าตั๋วเก่าก็คือคนที่ทำลายประโยชน์ของตั๋วเก่า เช่น ลูกหลาน เยาวชน วัยรุ่น มัวเมาประมาทหลงระเริงในคู่ฮักคู่ใคร่ มีก๋านต่อสู้ฟันแตง ฉกชิงวิ่งราว อะหยังต่ออะหยังกั๋นเนาะ โดยความสุขอันเป๋นปิ๊ษ ประกอบด้วยรูปสวย เสียงเพราะ กลิ่นหอม รสชาติอร่อย สัมผัส สัมผัสอันสวยงามไพเราะหอมหวานอร่อยอร่อย ซาบซึ้งตรึงใจ๋ ปล่อยวันเวลาหื้อผ่านไปด้วยดี ไปด้วยความประมาท บ่สนใจ๋ต่อก๋านต่องาน เฮียนก๋านศึกษา หันป้อหันแม่ ครูบาอาจ๋ารย์ เป๋นศัตรูหมู่บ่ดีเหมือนกั๋นไปหมด ชีวิตหนุ่มสาวผ่านไป จะขอย้อนไปหนุ่มสาวแถมเตื้อ มันก็ตึงบ่ได้ มันตึงมีโอกาสตี้จะทำได้ ดังนั้น คนตี้บ่ฮักษาเวลา บ่ฮู้จักภาระหน้าตี้ บ่ฮู้จักความรับผิดชอบในก๋านเดินทางชีวิต ตลอดทุกๆ วันน่ะ ทางเท้าเฮาเดินได้ทุกวัน ตราบใดตี้เฮายังไปไหนมาไหนได้เนาะ แต่ทางชีวิตเฮาต้องเดินด้วยความคิดวิจารณญาณ ตี้เฮาต้านตังหลายได้กระทำบำเพ็ญกั๋นมาแล้ว อันเนี้ยเป๋นอาหารใจ๋ บรรดาต้านสาธุชนทุกท่านทุกคน ตี้อยู่ท่าดาฟังกั๋นอยู่ตางบ้าน เป๋นอาหารใจ๋ตี้ทรงคุณค่า เป๋นอาหารใจ๋ตี้เฮาควรจะน้อมนำมาปรับใจ๊ในก๋านเดินทางชีวิตของเฮาแต่ละท่านแต่ละคน วันเดือนปี๋ผ่านไปแต่ละวันแต่ละวัน มันผ่านไปด้วยความมีประโยชน์ก่อ มันผ่านไปด้วยก๋านป่อยประโยชน์หื้อผ่านไปบ่ดายบ่ดายกาเนี่ย เพราะฉะนั้นอยู่ตี้เฮาต้านตังหลายทุกคนนั่นแหละ เสียงน้ำเสียงธรรมก็เป๋นส่วนนึ่ง ตี้ต้านสาธุชนต้านผู้ฟังตังหลาย ได้นำไปพิจารณาปรับใจ๊ ก็เกิดประโยชน์กับตั๋วตนเฮาต้านตังหลายเป๋นต๋ำรับไป ฉะนั้นในค่ำคืนนี้อาตมาภาพได้ดำเนินรายก๋านก็มาเถิงช่วงสุดท้ายเนาะ ก่อนนำรายก๋านจากต้านไปก็ขอประชาสัมพันธ์ บอกเอิ้นเจริญพรเนาะ เจิญร่วมทำบุญเป๋นเจ้าภาพ จุดหลอดไฟฟ้า ยังขาดแถมประมาณ 50 กว่าชุดเนาะ มันก็เข้มงวดไปเรื่อยๆ จาก 81 81 ก็เหลือ 60 เหลือ 70 เหลือ 60 เนี่ย เดี๋ยวก็เหลือ 50 กว่าชุด ชุดละ 200 พอจะถวายวัดละสามชุด วัดละเก้าชุดเนาะ วัดละเก้าชุด เก้าวัดก็ 81 ชุดเนาะ อันนี้ชุดหลอดไฟ บ่ใจ้ว่าหลอดไฟหลอดเดียว 200 บ่ใจ้นะ ประกอบเสร็จนะ ตกชุดละ 200 ถ้าต้านมาก็ผ้าอาบน้ำฝนและน้ำมันเติมตะเกียง อันนี้ก็จะได้จัดเป๋นชุด ชุดละสองอย่าง ก็คือผ้าอาบน้ำฝน แล้วก็ผ้าน้ำมันเติมตะเกียง แล้วก็ชุดยารักษาโรคเนาะ ยาสามัญประจ๋ำวัดหรือประจ๋ำบ้านน่ะ อันนี้เป๋นยาตี้จัดซื้อตี้คลังยา เอามาจัดแจงเรียบร้อยแล้วก็จะได้ถวายแต่ละวัดนะ แต่ละวัด แต่ละวัด อนุญาตฮับสายเน่อ เจริญพร เจริญพร 3227 ฮัลโหล ว่าจาใด นมัสการเจ้า เจ้า จากไหนนี่ จากแม่ลอดหนองหอย อ๋อ แม่ลอดหนองหอยเนาะ เจ้า แต่ว่าไปวัดน่ะ บ่ปะต้านน่ะ อ๋อ กี่โมงน่ะ กี่โมงน่ะ 10 โมง 10 โมงเจ้า ตะวา อ๋อ ตะวาไปงาน เปิ้นตะเตรียมงานสรงน้ำศพ ก็ขึ้นไปเหมือนกั๋นนะวัดน่ะ วัดพระบาทก็ขึ้นไป วัดพระธาตุก็ขึ้นไป อาจ๋ารย์จองนั่น หลอดไฟอ่ะ เจ้า ได้ก่ะ สามชุด หลอดไฟสามชุดเนาะ แล้วก็อันยาสามชุด หลอดไฟ เจ้า ยาสามชุด ก็อันน้ำชุดเต้าใดก็ ชุดละ 30 บาทเจ้า เอาห้าชุดเจ้า น้ำเปล่าเนาะ ห้าชุด เป๋นเต้าใดอ่ะ สาม แม่ 1,100 กับ จ้า เจ้า ได้ ได้ แม่โอนมาก็ได้เนาะ เจ้า แม่โอนไป เลขอะหยังอะ ปี้ เบอร์อาตมาเนี่ยก่ะ เบอร์พร้อมเพย์เนี่ยก่ะ อ๋อ เออ พร้อมเพย์ พร้อมเพย์นะเจ้า พร้อมเพย์เนี่ยก่ะนะเจ้า ไอ้เป๋นวันพูกเนาะ ลำบากไปอยู่เตื้อ เจ้า เจ้า ได้ ได้ แม่รอด แม่รอดหนองหอยเนาะ เจ้า หนองหอยเจียงใหม่เนี่ย เจ้า กาดหนองหอยนี่อะ เจ้า เหนือ อยู่เหนือซุปเปอร์นะ อยู่ตางเมืองสาดก่ะ มาเถิง ข้าวกล่อง อัน ลาดปลาแก้วอะ หนองหอยเป๋นภาษาบ้านเกาหลี อ๋อ เจ้า เจ้า บ่าเดี่ยวมีตี้พักสงฆ์ตวยเจ๊ วัดเสาหินมันไก๋ไปหน่อย เดี๋ยวนี้ไปทำบุญตี้วัด สำนักสงฆ์เนาะ เจ้า ฟังรายก๋านทุกวัน ตึงวันน่ะ ตึงเจ๊าตึงแลง ต๋อนเจ๊าก็ได้ยินอยู่เนาะ ได้ยินก่ะ วันพูกนี่มีไหมล่ะ วันพูก เมื่อคืนนี่บ่ได้ เมื่อคืนมี เมื่อคืนมีอะ เวลาเนี่ยมีก่ะ อ๋อ พูก เมื่อวันเรื่องพูกนี่จะไปเตรียมงาน มันอยู่ในต๋ำบลเดียวกั๋นนะ อ๋อ แม่นละ เดี๋ยวไปมาเพ่งเล็งเอาน่ะเมาะ เจ้า เจ้า โมทนาแม่รอดเน่อ เจ้า สาธุ สาธุ เจ้า ปี้น้องหนองหอย ร่วมทำบุญหลอดไฟฟ้าสามชุด ยาสามชุดเนาะ น้ำเปล่าห้าชุด อันนี้ก็จะเอาไปกิ๋นไปตาน น้ำบ่าดาย หรือน้ำเปล่า หรือน้ำเปล่าเนี่ยเนาะ ถัดนั้นมาก็มีโยมแม่ แม่จันจรัส แม่จันจรัสแจ่มเนาะ จันแจ่มกระจ่าง ร่วมทำบุญยาเนาะ ร่วมทำบุญยา หลอดไฟก่ะ ร่วมทำบุญหลอดไฟ แล้วก็ยาเนี่ย หนึ่งชุด หลอดไฟหนึ่งชุดเนาะ อนุโมทนาเน่อ ในกุศลเจตนา อันนี้เปิ้นมาตางหลังเฟซเนาะ ตางในไลน์ ในเฟซ คอมเมนต์มาเน่อ อนุโมทนา ญาติโยมบางคนเปิ้นบ่มีโอกาสไปธนาคารยากเนาะ อาจจะโอนในพร้อมเพย์ก็ได้เน่อ พร้อมเพย์ก็เบอร์โทรศัพท์อาตมานี่แหละ 0615476539 0615476539 พอดีละอ่อนเขาทำหื้อเนาะ ลูกหลานทำหื้อ เป๋นแอป แอปธนาคาร เปิ้นว่า เปิ้นฮ้องว่าอัน QR code พร้อมเพย์เนาะ ก็ได้อยู่ เข้ามาโอนเข้ามาได้ ทั้งนี้ทั้งนั้น บ่าเดี่ยวเปิ้นว่าต้องทันสมัยแล้ว ย่ำต๊อกอยู่ตี้เก่า มันบ่ได้ละ ตุ๊ลุงเหย ตุ๊น้าเหย ว่า ก็อนุโมทนาเน่อ โอนมาตางพร้อมเพย์ก็ได้ ง่ายดีญาติโยม แม่ต้านจะกดเข้าไป ขอหื้อละอ่อนเขากดเข้ามาเนาะ พร้อมเพย์เบอร์ 0615476539 คนตี้เปิ้นมี เปิ้นฮ้องว่าจิตเป๋นกุศลเจตนา เขาก็มาบอกมาสอนหื้ออย่างอั้นอย่างอี้ก่ะ พอดีไปพิมพ์หนังสือเกี่ยวกับประวัติ เพื่อจะได้เสนอ เพื่อไปสอบอบรม อบรมแล้วก็สอบพระอุปัชฌาย์ปี๋ 2567 ต้องส่งประวัติก่อนก็เลย เจ้าหน้าตี้ตี้ร้านเปิ้นก็มาอู้ฟังว่า ต้องมี QR จะส่งสตางค์ไปหั้นไปนี่ต้องมี QR code ก่อน เถิงจะดี มันจะ ถ้าเฮานับได้นับกดออกไปเนี่ย มันจะขึ้นมาจะแล่งนะ สำรวจให้ดี อย่างว่าจะโอนไปให้ใครเนาะ มันก็อันนี้ดีนะ มันก็พญาหม้อดีนะ ยายพรร้องวัวแดง ยายพรเอาน้ำกี่แพ็ค เอ้า เออ ละอ่อนทำบุญบ่ก่ะ ดู เป๋นตึงทหาร เป๋นตึงหมอเนี่ย ละแม่อยู่บ้านเหีย ละยายพรกิ๋นข้าวกับบ่าม่วงอยู่บ้านเหียเนาะ อ้าว ฟังเข้าใจ๋ดี เดี๋ยวสายเข้ามาเน่อ สาธุ สาธุ อ้าว ยายพร ร้องวัวแดง กัลยาณมิตรรุ่นเยาว์เนาะ เยาวะเนาะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย อยู่จุดไหนม่องใดมีโอกาสเน่อ มีโอกาสก็ร่วมทำบุญกั๋นได้เต้าตี้เฮาจะทำกั๋น ใก้เข้ามาตึงวันตึงวันเนาะ วันพูกนี้คณะสงฆ์อำเภอป่าซาง ก็จะได้มีก๋านถวายก๋านต้อนฮับครูบาอาจ๋ารย์ในท้องถิ่นท้องตี้อำเภออื่นเปิ้นก็จะมากั๋นเนาะ มีก๋านส่งน้ำศพของอดีตเจ้าคณะอำเภอป่าซาง พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ ก็จะเริ่มมีก๋านสวดพระอภิธรรม ฟังพระธรรมเทศนากลางคืน โดยพระนักเทศน์แต่ละต๋นแต่ละต๋นก็จะเวียนกั๋นไป ในนามของคณะสงฆ์ตำบลมะกอก ก็จะเริ่มต้นตั้งแต่บ้านหนองสร้อยหมู่ตี้ 1 วัดจ๊างก๊ำนี่ก็ได้คืนวันตี้ 9 เนาะ ซึ่งครูบาอาจ๋ารย์ตี้ไหนเปิ้นก็จะมาสวด มาเทศน์ มาสวดกั๋น สลับสับเปลี่ยนกั๋น อันนี้เป๋นก๋านอนุเคราะห์เกื้อกูลซึ่งกั๋นและกั๋น ไม้ล้มก้นเต๋งบ้าน บ้านใผตำบลไหนก็จ้วยกั๋น ตังนี้ตังนั้นเหมือนกับเฮาไปเอามือเนาะ เวลาเปิ้นมีเฮาไปจ้วย ก็ดูกะไรกะไรเนาะ เวลาเฮามี เฮาล้มหายต๋ายจากเปิ้นก็จะมาจ้วย ถือว่าเอาไปเอามือเนาะ มองเถิงความเป๋นจริงว่าเกิดขึ้นตั้งอยู่ดับไป เบื้องแรกก็มาดีเพราะมีบุญ อยู่อย่างมีคุณ จักไปก็มีทุน ทุกคนก็มีสภาพเหมือนกั๋นหมดอะ จะโวยจะจ๊า จะก่อนจะหลังก็ถือว่าเป๋นเรื่องจ๋ำเป๋นตี้เฮาจะต้องใส่ใจ๋ สนใจ๋ แห่งก๋านดำเนินชีวิตของเฮาไปต๋ามลำดับ เพราะฉะนั้นสิ่งใดสิ่งนึ่งถ้าเฮาจ้วยกั๋นได้ มันก็ทำหื้องานเฮาขยับเขยื้อนขับเคลื่อนไปด้วยดี ไปต๋ามลำดับลำดาของมัน สิ่งใดสิ่งนึ่งถ้ามันเกินความจ๋ำเป๋น เฮาก็พยายามใจ๊วิจารณญาณแห่งก๋านเดินทางชีวิตของเฮาท่านตังหลายไปต๋ามลำดับ วันนี้สมสมัยได้เวลาเน่อ ขอนำรายก๋านจากท่านไปก่อน อากาศตังละปูนฝนตกวันนี้ ค่ำคืนนี้ก็คงเย็นชุ่มฉ่ำ ตั้งอกตั้งใจ๋ฟังอรรถธรรมคำสอนตั้งแต่ต้นจ๋นจบจบ ก่อนนำรายก๋านจากท่านไป นึกเถิงพุทธมนต์คาถาว่า ก่อนท่านนอนภาวนาสาธุพระ ว่านะมะพะทะอย่าเฉไฉ เป๋นหัวใจ๋นะโมเตโชชัย ป้องกันภัยยามหลับไม่อับจน เมื่อล้างหน้าอย่าล้างเปล่าเอาสิริ เสกพุทธสังมิก่อนสามหน ตำราว่าเป๋นมหาชัยมงคล ทิพมนต์ เป๋นทิพมนต์คุ้มกันอันตราย ก่อนจากเรือน จะจากเรือนครรภ์ไกลไกลที่อยู่ ถึงประตูยืนหยุดจุดที่หมาย ภาวนาสุขโตโพธิญาณ แล้วผันผายได้พิพัฒน์สวัสดี อีกจะพะกะสะปัทมัง เป๋นมนต์ขลังเป่าปัดกำจัดผี ทั้งปีศาจภูตพายร้ายการี เสกเจ็ดทีขับไล่ไม่แผ้วผ่าน พุทธสังมังคลังโลเก อย่าเฉไฉนี้คาถามหาศาล เป๋นมงคลคุ้มกันอันธพาล ถึงลูกหลานได้ดีหนีกระจาย เสกทุกคราสวมสร้อยห้อยพระเครื่อง เดชกระเดื่องเรียกมงคลสามสาย ช่วยป้องปัดพยันอันตราย ทั้งหญิงชายเมตตาปราณีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตชะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร